อันนี้ก็บรรยากาศอยู่ดงลีงพี่น้องเอ้ยเนาะ คนก็มาหลาย เต็มพุ้นพี่น้องเอ้ยเนาะ โอ้ ทุกคนมาถึงแล้ว โอ้ย บรรยากาศ โอ้ หลักล้านพี่น้องเอ้ย ปฏิบัติธรรมน่ะ โทรหาบ่าวโกเฮ็ดหยังบัดนี้ เออ มีหยังเนาะ ตั้งใจแม่ ตั้งใจสมาธิ เอาบุญนี่หลาย อันนี้ยังเอ้ย โทรหาผู้บ่าว โอ้ ดงลีงเด้อพี่น้อง มาครั้งแรกคือกัน ดงลีง ดงลีง ได้ขนมผู้ละถุง ผู้ละถุง เอ้า แม่ใหญ่จะเฮ็ดตกบ่ แถวมันพิลึกลี้ตัวนี้ อย่าไปใกล้ เอา เอา บ่เอา โอ้ย ตีลูกตีเมียบ่ ตีเมีย เอา เอาไป มันโดดข้ามคอเลยบ่โกเอ้ย ก็หยอกมันเองน่าจะให้ เบ่งกับมันบ่โก เบ่งกับมัน เครียด มันเครียด เอาถุงเป่าให้มันน่ะ เอาแม่ใหญ่ แม่ใหญ่ นี่ นี่ เอ้า บ่เอา เอาไป เอาลงแม่ใหญ่ละงอน เอาลูก เอา เออ เบิ่งแล้วเลย ไป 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 เออ ว่าบ่ถืองูแล้วอ่ะ บ่อยากกินปานใด โอ้ สิเข้าไปเบิ่งทางใน นี่มา เอา เข้าไปเบิ่งทางในอีกคือสิหลาย ว่าแม่ใหญ่อ่ะ เบื้องนั้น แต่คนมื้อนี้เนาะ พู้น ไปอันต้นมา โอ้ เอา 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 เอากะลำเอียงบ่ได้เด้อ เอาให้กินมาสองมันสามเลยไอ้ต้น มานี่ก็จ้อนคือกันบ่ จ้อนคือกันนี่แหละ มาจอนจัด แม่กับแม่จ้อนนะทุกคน แม่นบ่ โอ้ตาย โอ้ ตายแท้แม่มา โอ้ย แม่คุบมา โพดอีหลีเนาะ รถจะเก้าเห็นจะมาเลย มาดิ โอ้ย จะดังปอกเลยเด้ มันชน ปอกเลยบ่ ต่อก่อนพี่น้อง หยอกแม่ ไม่เฮ็ดแบบนี้ เอ้า มีติ่ง เอ้า มีขาหน้า เอ้า บ่แม่น นี่คือว่ามี นะ จับแน่ ขอจับแน่ จับแน่ จับแน่ติ โอ้ บ่ได้ บ่ได้ เฮ็ดหยอก เฮ็ดหยอกมัน คือเก่าบ่ บ่ได้ส่งมาบ่ ฮะ บ่ได้ส่งมา แจ้งเตือนอยู่วันนี้ เดี๋ยวเด้อ แบบเก่าฮะ บ่ได้ไปบอกไปเตือนอีกติ จะไล่ลบคลิปเนาะ ลบมันอยู่ แต่ว่ามันก็ ป๊าด ลบก็บ่ได้ก็ ไปก็คลิปอยู่ เดี๋ยวสิ ให้น้องเมฆไล่ลบออกก็หลายร้อยคลิป แต่ว่าเฮาบ่ฮู้ว่าคลิปใดคลิปผิดแม่นบ่ อันนี้ก็บรรยากาศอยู่ดงลีงพี่น้องเอ้ยเนาะ คนก็มาหลาย เต็มพุ้นพี่น้องเอ้ยเนาะ ก็มาให้อาหารสัตว์พี่น้อง บรรยากาศ นี่ โอ้ ขนมเบิดแล้ว ขนมเบิดแล้ว ขอกล้วยแน่ เอาให้ลิง เอาให้ลิงดอกว่ะ มันบ่กิน เอา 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 อย่ายิง อย่ายิง อย่ายิงหลาย เอา กินทำไม ยิงเกิน เบิ่งสิไปให้ทางนั้น กินแต่หมากแตงเว้ย บ่กิน บ่เอาอีหลีบ่ เบิ่ง กล้วย เอา อ้าว คือเฮ็ดแบบนี้ เอา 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 เอานี่ เอากล้วย เอา กล้วย เอา มันคือบ่กินวะ ปกติเนี่ยมันสิถือ มักกล้วยแท้เนาะ เอานะ เอานะ เอา เต็มใจให้ เอา เอา ให้อีหลี เอา สิให้จนกว่าสิเอา ฮะ ฮัลโหล ฮัลโหล กล้วย เออ เอา ได้แล้วบัดนี้ แค่นี้ เอาเสย อู้ นี่ทางทีมงานก็หากุญแจรถเนาะ กุญแจรถอีซูซุ เขามาเที่ยวแล้ว หล่นพี่น้อง ครับ ตรงนี้ป่ะ บ่เห็นดอกเนาะ โดย สบายดี เอาไปจะได้ส่งขาดบ่ ค่อยบ่ บ่ ของ เพิ่นบ่ แม่น โอ้โห นี่ โอ้ มันหลุด เกาะใส่หัวส่งบ่ บ่ เกาะนี่ มันหลุดออกจากกัน นี่ เออ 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 เว้าก็ได้เลย นี่จับไปแล้ว บรรยากาศพี่น้อง เออ สบายดี บูลลี่ สบายดี ก็ยากเลยที่จะเห็น มาแต่เหิงอยู่บ่ หาก็มาฮอดอยู่ พี่น้องเอ้ย หลังจากที่ให้อาหารลิงแล้วเนาะ ทีมงานเฮาก็สิได้ไปต่อพี่น้องเอ้ยเนาะ ไปพบกันอยู่ไสก็ว่ากันใหม่พี่น้องเนาะ ตามแล้วแต่หัวหน้าเพิ่นพาไปพี่น้อง เจ้าถิ่น โอ้ ไปซุยพี่น้อง อ่างน้ำซุยบ่ สบายดีเด้อ โดย สบายดี โอ้ ทุกคนมาถึงแล้ว โอ้ย บรรยากาศ โอ้ หลักล้านพี่น้องเอ้ย อันนี้แม่นอ่างน้ำเด้อพี่น้อง พาโท้ อ่างน้ำซุย แม่นบ่ ในประเทศ โอ้ ประเทศลาวนี่มีทะเล ทะเลเด้อ ซ้ำทะเล ประเทศลาวที่สะหวันนะเขต นะครับ โอ้ โหไหน เอากว้างๆ หนึ่งเด้อพี่น้อง ถ่ายให้เบิ่งอันนี้แคมทาง แต่ว่าสิบ่อนเข้าหัวบ่อนใด ทีมงานทางหน้านำทางไปก่อน ริมทางพี่น้องเนาะ โอ้ โอ้ บรรยากาศเนาะ อ่างน้ำซุย คนมาปิกนิกเด้อนี่เนาะ โอ้ คนมาปิกนิกพี่น้องเอ้ย ในการ ในการพี่น้อง โอ้ คนมาปิกนิก โอ้ เยี่ยม เยี่ยม โอ้ คักคักคัก ในการ ในการ อ่างน้ำ อ่างน้ำซุย เคยได้ยินแต่ในเสียงเพลงเด้อนี่ แม่นบ่ แม่น ป้า เขาเจ้ามาปิกนิกพี่น้อง กว้างอีหลี กว้าง กว้าง โอ้ กว้างแท้ กว้างบ่เทื่อ สงสัยอันนี้ก็แม่นหมดบ่จัก เดี๋ยวว่าเขาเฮ็ดทางนี่ เออ เออ มาปิกนิกพี่น้องเอ้ย เต็มเลยบ่เด้ เอ้ย โอ้ คนหลายเนาะ ในการเฮ้ย คนหลาย นี่ปิกนิกแคมทาง อยู่แคม คักคัก อ่างน้ำ บ่ โอ้ คักอีหลีอันนี้ฮะ ซุย เอา เดี๋ยวไปเบิ่งทางหน้าต่อเนาะ ทางหน้ายังอีก ทีมงานสิไปจอดอยู่ไส เออ จักแน่ ก็ยังบ่ฮู้ เอาเฮ็ด ย่อ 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 ย่อเข้าไป โอ้ ทางนี้เต็นท์ โอ้ คัก เออ เอาเฮ็ด ในการเด้ โอ้ ทางหน้า เบิ่งทางหน้า พุ้น โอ้ คัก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  พูดแข่งขันเลยเติ้น โอ้ งามคักอีหลีอันนี้ฮะ โอ้ อ่างน้ำซุยน้อง โอ้ย พุ้นน่ะ ที่ โอ้ บรรยากาศคักคักคัก อ๋อ ริมสะหวันนะเขต ปิกนิกแคมอ่างน้ำ อ่างน้ำที่ใหญ่ที่สุดในประเทศลาว ใหญ่ เออ ยามบุญสิแหละ เขามักมา โอ้ คักแท้ โอ้ ใหญ่เลย คักแท้อันนี้นะ นี่หยก เออ ดู เออ บรรยากาศคักดี พุ้นเบื้องนั้นก็มีแต่น้ำ บ่ สรุปแล้วอยู่กลางน้ำ เนาะ น้ำมาแต่ไสวะ เนาะ นั่นแหละ บ้านเลยนะ บ่ว่าที่ แบบ โอ้ บินโดรนคือสิงามเนาะ เออ บินโดรนเนาะ ในการเนาะ สิถือมา เอ้า มีแต่น้ำหมดเลย เออ ถืออยู่นี่ คือหยัง โดรน ปลาโดรน พู้นพี่น้อง บรรยากาศยามแลง ร้านอาหาร อยู่อ่างน้ำ แพน้ำซุย โอ้ แจ๋ว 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 โอ้โห เคยมาครั้งแรกในชีวิตเลย ไอ้กา สวยสดงดงาม ผู้ใดอยากมาก็มาเด้อพี่น้องเนาะ สปป.ลาวพี่น้องเอ้ย เวียดนามเด้อ อุทุมพรบ่ เมืองหยังแหละ เมืองหยังเด้อันนี้ สะหวันนะเขต เมืองสวรรค์ใช่บ่ บ่แม่น สาวสวรรค์ ผ่านถูกไหมแจ๊ะ เมื่อไหร่ก็ฟันจ้ะ โอ้ย อันดับหนึ่งแล้ว ฮะ แม่นหยัง ขึ้นรถเรียบร้อยแล้ว ห้วย เรียบร้อยบ่ จ๊ะเอ๋ ห้วย เอ้ย ทำอะไรน่ะ โอ้ย ลักเอาหยัง มาข้อมูลหมดจะเฮ็ด โอ้ เอา นี่ คันฮู้ว่าเฮาให้มันก็บ่แล่น คันมันฮู้ว่ามันลักนี่มันหนีโลดเด้ เออ ก็จังซั่นตั๊ว มากินเซยเนาะ สมปานนั้นเนาะ ลงละแม่พุ่นนะ เอา ยาย โอ้ อย่ามาขอ เอา โอ้ย นี่ เอาให้ เอา เอาไว้ข้างในเด้อ ฮะ บ่ได้เด้อ มาขอน้ำเนาไปเบิดแล้วจ้ะ หมด เอาตัวแตกอันนี้กิน แม่นบ่ กินมา เนี่ยในเก็บเอาเท่านั้น บ่หันเนาะ กินเบิดนะ พวกไม้ตอก โอ้ ไอ้นุ่งว่ายังมันบ่หานมาติ โอ้ เรียบร้อยแล้วขนาดนั้น เอาใหม่เลย ใส่ ใส่ เฮ้ย ยี ยี เอา ลงแม่ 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 มาข้อ สมเป็นสมกันยังบ่กิน มันอยากให้มันกิน ขอส่งให้ เฮ้ย เบิ่งได้หั่น ฮะ ทางหลัง เอานี่ สิได้ไปก่อนพี่น้อง อ่างน้ำ บ่คือได้ยินผ่านๆ วะ เป็นอ่างน้ำนี่แต่ว่า แม่นบ่ไอ้หนุ่ม โดย อ่างน้ำซุย ไปพบพ้อกันอยู่พุ้นพี่น้อง เบิ่งอ่างน้ำ สิเป็นจั่งใด ไปกันเลย โอ้ พุ้นเด้พี่น้องนะ มาฮอดจอดเทิงแล้ว ก็กว้างคือว่าอีหลีแหละ อ่างน้ำ แถวพุ้นสิเป็นเกาะเป็นดอนเนาะ เบิ่งส่องอ้ายเตียงได้พี่น้องเนาะ มาฮอดจอดเทิงแล้วก็ โอ้ ดีอกดีใจ ที่อ้ายเพิ่นพามา โอ้ ทีมงานอยู่ทางพุ้นเนาะ นี่แหละ คลิปนี้ก็บ่มีหยังหลายสำหรับมื้อนี้พี่น้องเอ้ยเนาะ สิไปกินข้าวกินน้ำต่อ ถ่ายบรรยากาศให้เบิ่งกับทุกคนพี่น้องเอ้ยเนาะ สิไปกินข้าวกินน้ำก็จั่งว่ากัน จั่งกลับห้องพี่น้องเนาะ พี่น้องเนาะ ตอนนี้ก็เดินทางต่อ ไปกินข้าวพี่น้องเอ้ยเนาะ หลังจากที่ทีมงานพาเลาะ ทีมงานเราก็ โอ้ my god โอ้ แต่ว่าตอนนี้บ่เห็นแหละ เขาเจ้าไปก่อนแหละ โอ้ย เฮาก็ตามไปพี่น้องเนาะ นั่งรถกับอ้ายอนง แล้วก็บ่าวโกคือเก่า สวัสดีเด้อ เด้อ สวัสดี โอ้ ว่าสิไปกินข้าวอยู่ไสพุ้น เห็นบ่ไฟแดงๆ พุ้นพี่น้อง แม่นแหละทางนั้น รถบ่าวนิวเลยนะ เออ เฮาก็ คันหลัง จวดบ่ได้ติ ทีมงานเฮาก็ได้ จวดอยู่ กะ มีคุ้มนี่แหละญาติ แพงเลยเว้ย เฮาก็ยังบ่กล้าเด้ จวด เออ มันแพงอยู่แล้ว นั่นแหละ แพงรถนี่แหละ แพงเครื่องนี่แหละ เครื่องรถนี่แหละ แต่ว่าไปได้บ่ก็ได้ กันมีเงินแต่พาทุกมื้อเลย โอ้ย แพงเด้เครื่องเนี่ย เอาก็บ่กล้า แม่น ตาย แล้ว สั่นตาย ปิดเลยซะ มีตาตำก็บ่เปิด อยู่ไหน เดี๋ยววะ ขัวอีกแล้ว โอ้ ทางนี้ยังมี โอ้ ขัวใหม่อยู่ เฮ็ดขัวใหม่เด้อ ไป แบบอยู่ทางบ้านเฮาคือกันแหละนี่ เอาแต่ปืน ข้าวเหนียว เป็นเสียงทาง แม่นทีมงานบ่ เรา เฮาก็ย้านเด้อเว้ย ลัดเฮาจังซี่ บ่ บ่เหี่ยวแล้ว ไปซะเลย ต้นหาต้นห้าม เออ ย่าแต่คุ้มนี่แหละเฮา เจ้าอย่าพาโดดเด้อ โอ้ ถา ถาพี่น้องเอ้ย ลูกพี่ซาโตมาซะ โอ้โห เสร็จ จวด พี่น้อง จวด โอ้ มา โอ้ ไม่ไหวแล้วครับ ไปก่อนแล้ว อยู่นี่แหละ ฉันน่ะถอยไป ไม่ไหวแล้ว ไปแล้ว มีแต่ส่งเลยสันมากพอ ไปแล้ว ยอมแล้วพี่น้องเอ้ย อ้าว ซ่าๆ ค่อยไป แต่เราไม่ได้นะ เพราะว่าเราย้าน จะได้หามา หน้าจอมอเตอร์ออกอีก มาวุ่นนะ มอเตอร์ย้านแล้วออกนะ ย้านแต่ ไล่มันหลุดออกบ่อ้าย โอ้ย ถาม ไล่มันหลุดแล้วมันจะออกง่ายไหม เฮ้ย โถ่ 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 เขาบ่ได้ใส่ไล่ มีไล่แล้ว จอดอย่างเดียวบ่ บ่ เขาบ่ได้ใส่ไล่ให้ โอ้ เขาบ่ได้ใส่ไล่หลอกคาวอันนี้ เพราะเวลาเขาแปลงแอร์เขาลืม ไอ้สามมันลืม ไปก่อนเนาะ เบิ่งเขาก็โพสต์ได้ ครับ นี่แนวนี้ เอา พี่น้องเอ้ย ไปพบไปพ้อกันอยู่ร้านอาหาร อันอ้ายเตี้ยงเพิ่นสิพาไปกินข้าวอยู่หม่องใดก็จั่งว่ากันเนาะพี่น้องเนาะ พบกันอยู่พุ้นแหละ สิไปจบคลิปอยู่พุ้นพุ้นแหละ ติดตามไปนำกัน ปตท. บ่ กำลังเข้า ปตท. บ่อนบ่าวยาว อันเลี้ยงกาแฟ เออ เลี้ยงกาแฟมื้อนั้นว่าสิกลับหั่นเนาะ อ๋อ แม่นแหละ อ๋อ มาอีกแล้ว ใส่น้ำมัน เอา เขาจอดอยู่ไหนก็ได้ จอดท่า มันกำลังจะมี บ่มีไฟบ่ บ่ ไฟจะเป็นหยังของเฮาก็ได้ เปิดบ่ได้ บ่ ได้เป็นยาม ตอนนี้ทีมงานเพิ่นก็ใส่น้ำมันอยู่พี่น้องเนาะ อ้ายเตี้ยงแล้วก็บ่าวนิว จั่งสิออกไปพี่น้อง เอาพี่น้อง ไปกันต่อ ฮอดเส้นทางดีเป็นที่เรียบร้อย กะทีมงานอ้ายเตี้ยงเมื่อกี้นี่กะจอดรถ ว่าสิไปแคมของพี่น้องเอ้ยเนาะ มีแต่ว่าบ่าวจันก็สิจบคลิปเพียงเท่านี้ซะเนาะพี่น้อง เออ ก็ฝากทุกคน กินนอนเลยพี่น้องเอ้ย เออ อ้ายน้องเพิ่น หมอกแขวง เนาะ เซโน นอน บ่ไหวแล้ว นอนบ่เต็มที่เนาะอ้ายเนาะ โอ้ เออ คืนคือกันนะ เออ นอนชั่วโมงหนึ่ง 2 ชั่วโมงเท่านั้นได้พี่น้องเอ้ยเนาะ 4 โมง สี่มื้อสี่คืน เอ้า กันนี่แหละ ห้ามื้อแล้ว ก็มืดมือเลย โคตรเกรงใจ ก็หลายๆ อย่างนั่นแหละ โอ้ เกรงใจไผอีก เกรงใจหั่นแหละ โอ้ย มาถึงปานนี้เลย เกรงใจอยู่ เมื่อคืนนี่ก็อันนั้นอ้ายเพิ่นอยากนอน จะทำสิเว้าอะนะ มันมีการเกรงใจแล้วบาด เกินเลยเด้ มันเกินแล้วบ่ เอา มีแต่ว่าจบคลิปเพียงเท่านี้พี่น้องเนาะ ขอบใจหลายๆ เด้อทุกคนที่เข้ามาติดตาม เอา มีแฮงเบิดสุขุสุคนเนาะ มีแต่ว่า เกรงใจแล้ว เพราะว่าเฮ็ดจั่งใด๋ เพิ่นบ่ เพิ่นพาไปเลยเด้ โดย พาไป เฮาก็บ่ฮู้เส้นทาง เฮ็ดจั่งใด๋ บอกว่าเมือนอนแล้ว มื้ออื่นจะว่ากันใหม่นะ คันเช็คกันแล้ว คันแต่เฮาก็ใครแน่เนาะ อันนี้ทีมงานเด้ หมดหลายเติบเด้ โอ้ย เออ ซองก็ปิ้วอีก กันเด้อ ก็จุกๆ แล้วบัดนี้เนาะ เอากัน เฮาก็ กะมาแล้วบ่ บ่กล้ามา ลองเว้าให้ลาวได้ยินเบิ่งหั่นน่ะ เอา เราก็ได้ยินแล้วนี่ บ่กล้ามาแล้ว บ่กล้ามาแล้ว มันเกินเด้ เกินเกรงใจเลย เกินเกรงใจแล้ว บ่กล้ามาแล้วเด้อ อ้ายน้องว่า อ้ายเตียงเอ้ย พี่เว้าอยู่พี่ เอาหยอกอะไรซื่อ เอาหยอก ว่าหยอกเนาะ แล้วก็เต็มที่นะ คำว่าเต็มที่คือบ่าวนุ่งเมือบ้านบ่าวนุ่ง บ่าวนุ่งก็เต็มที่ส่ำบ่าวนุ่งตอนฮับได้ เพิ่นก็เต็มที่ตอนส่ำ ชนะ ตอนฮับเพิ่นได้ เอาฮับแล้วแหละ ไผโทรมา ชนะ อ้าว ฮับ เอ้ย เมียโก เมียบ่ มันฮอดบ่ คิดฮอดแฮงๆ บ่ มันฮอดบ่ ยัง ยัง โอ้ อยู่วัดบ่ สบายดีเด้อ สบายดีเด้อ โอ้ อยู่วัดบ่ฮะ คือจังได๋เนาะ โอ้ย ไปวัดเซนั่น ปฏิบัติธรรม มาปฏิบัติธรรม โอ้ มาปฏิบัติธรรม ปฏิบัติธรรมก็ โดย สิโทรหานั่นหานี่ หาผู้ชายได้อีก ปฏิบัติธรรม อ๋อ ปฏิบัติ เอ๊ะ ตุ๊ด ขอโทษ ขอโทษ บ่าวโก ปฏิบัติธรรมน่ะ โทรหาบ่าวโกเฮ็ดหยังบัดนี้ เออ มีหยังเนาะ ตั้งใจแม่ ตั้งใจสมาธิ เอาบุญนี่หลาย อันนี้ยังเอ้ย โทรหาผู้บ่าว เมสซี่นี่บ่ได้ นั่งสมาธิอยู่บ่ เมสซี่ นี่ละเด้อ รับศีลอยู่บ่ ศีลห้า เห็นบ่ แผ่เมตตาบ่จ๊ะ แผ่เมตตาบ่ เอา เอา ทางนั้นลมกันอยู่ ทางนี้จำศีล บาปอีก บาปอีกเนาะ เออ เอา ซั่นแหละทุกคนเนาะ บ่าวจัน ชนะ ชนะโทรมา ชนะโทรมา เออ บ่าวจัน ชนะคนดังท่าแตง ขอจบคลิปส่ำนี้ก่อนพี่น้องเนาะ เมสซี่ เมสซี่ ลงท้ายด้วยสาวนะเพิ่นโทรมา เมสซี่นะ เมสซี่บ่เบิ่นเด้ โอ้ เมสซี่บ่ เมสซี่ บาปเด้ โอ้ ขอโทษ ขอโทษเด้อ จำศีลเด้ เสีย เดินทางปลอดภัย ศีลห้าเด้ โอเค ลงท้ายด้วยสาวนะ อ่ะ ขอจบคลิปส่ำนี้ก่อนพี่น้องเนาะ เด้อ ยินดีแฮง ยินดีแฮง ทุกคน บ๊ายบาย เด้อ